ముక్కు లోపల ఎలర్జీ అంటే మొదటగా ఫస్ట్ తుమ్ములండి. విపరీతంగా తుమ్ములు ఒక్కసారే 10 తుమ్ములు, 15 తుమ్ములు, 20 తుమ్ములు వచ్చేస్తాయన్నమాట. అది రకరకాల కారణాల వల్ల రావచ్చు. వీటినే మనం మెడికల్‌గా టెర్మినాలజీ మనకి ట్రిగ్గర్స్ అంటారు. అంటే ఏదైతే డస్ట్‌కి వెళ్ళడం వల్ల, కొంతమందికి డస్ట్‌కి వెళ్ళడం వల్ల రావచ్చు, కొంతమందికి చల్లని వాతావరణంలోకి వెళ్ళడం వల్ల రావచ్చు, కొంతమందికి పోలెన్ అంటారు. అంటే పుప్పొడి అనమాట. అచ్చ తెలుగులో పుప్పొడి రేణువులు అంటారు. సో మనకి సీజన్ మారుతున్నప్పుడు ఏమవుతూ ఉంటుందంటే ఈ మొక్కల నుంచి వచ్చే ఈ పోలెన్ గ్రెయిన్స్ వల్ల వీళ్ళు పీల్చుకొని పువ్వుల నుంచి కానీ వీటి ద్వారా ఆ ఎలర్జీలు ట్రిగ్గర్ అవుతాయి అనమాట. ఒక్కసారిగా తుమ్ములు వచ్చేయటం, ముక్కు అంతా కూడా పట్టేసినట్టు అయిపోవటం, ముక్కు విపరీతంగా ధారాపాతంగా కారిపోవటం, ఇవి ప్రధానంగా ఎలర్జీ యొక్క లక్షణాలు. అయితే ఇందులో టెంపరరీగా వచ్చి వెంటనే తగ్గిపోయి 1-2 జస్ట్ ఎక్స్పోజ్ అయినప్పుడు మాత్రమే సిమ్టమ్స్ ఉండి వెంటనే తగ్గిపోయి తర్వాత పెద్దగా మన డే టు డే యాక్టివిటీని ఏమీ ఇబ్బంది పెట్టట్లేదు అంటే జనరల్గా అంత మనం దాని గురించి వర్రీ అవ్వాల్సిన పని లేదు. కొన్ని చిన్న చిన్న జాగ్రత్తలు అంటే బయటకు వెళ్ళినప్పుడు మాస్క్ వేసుకోవటం, అలాంటి వాటికి డస్ట్ అది ఇంట్లో ఎక్కువగా పేరుకోకుండా చూసుకోవటం, ఇలాంటి వాటితో సరిపోతుంది. కానీ ఒకవేళ ఇది తరచుగా జరుగుతున్నట్టు రెగ్యులర్గా కూడా ప్రతిరోజు ముక్కు బ్లాక్ అవటం కానీ లేదంటే ముక్కులో నుంచి నీరు కారటం ఇటువంటి లేదా విపరీతంగా తుమ్ములు మన డిస్టర్బ్ అయ్యే విధంగా రావడం వస్తుంటే కనుక ఈఎన్టీ డాక్టర్ని కానీ ఒక ఎలర్జీ స్పెషలిస్ట్ని మీరు సంప్రదించాలి.